คนอกหัก ได้เป็นอ้ายฮักก็ยอม ทั้งๆ ที่ใจบ่พร้อม สิยอมรับตำแหน่งนี้ ถ้าบ่ตัวเจ้าของ คิดว่าน้องก็คงรู้ดี สองเราแรกเริ่มเดิมที อยู่ที่คบกันเป็นแฟน มาเกิดเหตุ ก็ตอนเมื่อเขาเดินตาม อ้ายนี้ถูกน้องมองข้าม เขานำสัมพันธ์แน่นแฟ้น เก้าอี้หักโดนเลื่อยขา เมื่อเขาเข้ามาเสียบแทน อ้ายเลยเสียตำแหน่งแฟน คะแนนความดีบ่พอ คบเป็นอ้ายฮัก คือคำตัดรักแบบใหม่ เว้ารักษาน้ำใจ แต่ความหมายคือขับไล่แม่นบ่ พาเข้ามาแนะนำ นี่คือแฟนที่น้องเฝ้ารอ อ้ายกลืนน้ำตาลงคอ ฝืนยิ้มกลบความเสียใจ คนอกหัก ได้เป็นอ้ายฮักก็ยอม ผู้ผิดหวังทั้งบ่ออก จำยอมรับเล่นบทอ้าย ส่วนในใจนั้นน้องก็ยังฮักเป็นแฟนตลอดไป แต่เพื่อให้น้องสบายใจ ให้เป็นอ้ายฮักก็ยอม คนอกหัก ได้เป็นอ้ายฮักก็ยอม ผู้ผิดหวังทั้งอ้อม จำยอมรับเล่นบทอ้าย ส่วนในใจนั้นน้องก็ยังฮักเป็นแฟนตลอดไป แต่เพื่อให้น้องสบายใจ ให้เป็นอ้ายฮักก็ยอม แต่เพื่อให้น้องสบายใจ ให้เป็นอ้ายฮักก็ยอม ขอบคุณครับ ขอบคุณครับ ได้ เดี๋ยวจัดให้เด้อ ผู้กองหน้าฮ้านเด้อ เวลากะล่วงยาย พ้นผ่านรายการเพลง เสียงบรรเลงของดนตรีสากลเงียบสงัดลงแล้ว บัดนี้หันมาฟังทางกำเสียงแคนหมู่นั่งเก่า มรดกตั้งแต่เข้าเดิมดังก่อนมา คุณพ่อลุงและแม่ป้าปู่ย่าตายายใช้แทนภาษาหลัก สืบสานแต่นานแล้ว ฟังเสียงแคนลายน้อย ลมวอยวอยอ้อยอิง นิ้วไหวติงเหน็กใส่เต้า ลมผ่านพาว แฮงม่วนแฮง แสงเดือนหงายแต้มทั่วฟ้า โคกมองจึกสักกะลัน ลมวอยวอยเสียงแคนดัง กล่อมผู้สาวจนลืมแจ้ง บัดนี้หันมาฟังทางกำเสียงแคนมูลมังเก่า มรดกตั้งแต่เข้าเดิมดังก่อนมา คุณพ่อลุงและแม่ป้าปู่ย่าตายาย ใช้แทนภาษารักสืบสานแต่นานแล้ว ฟังเสียงแคนลายน้อย ลมวอยวอยอ้อยอิง นิ้วไหวติงเหน็กใส่เต้า ลมผ่านพาว แฮงม่วนแฮง มรดกตั้งแต่เข้า เสียงอีสานบ่ลืมคาว เอามาตอนนิดที่แก่น ชวนแฟนแฟนสืบสร้าง รักษาไว้บ่ให้สูญ หมุนมาทางฝ่ายข้า รับหน้าที่การแสดง รับบทเป็นคำพลอย เกิดรักขมจนตาค้าง เกือบเป็นซางผอมแห้งเหลืองปานกะปูจี ได้กับสาวทองสี พ่อแม่คุ้มให้ซ้อนปานนอนเสียนนั่งน้ำ คะนิงนำแต่กำหล้าอุ่นพุนใจ สาวทองไขมีอาฮัก อยู่จั่งใดน้อน้อง คงสิคองคอยอ้าย ไฟน้ำตาอุ้มลูกอ่อน อ้ายมาคิดอาวรณ์ ยามฝนมาฟ้าฮ้องปาง เมียบักอ้ายอยู่จั่งใดละน้อแฟน โอ้ยละน้อ สำบายดีพี่น้อง มื้อนี้ทีมงานเสียงอีสานสิลำให้พี่น้องฟังในเรื่อง ฮอยปูนแดง แล้วกะฮอยปานดำ ภาคสมบูรณ์เด้อพี่น้องเด้อ ผู้ข้านี่มีชื่อว่าคำพลอยตั๊ว เดี๋ยวนี้คำพลอยอุกอังแน่นแค้นขังอยู่ในใจ คิดแต่นำทองไขผู้ที่เป็นเมียเขา ส่วนทองสีลาวก็คอยขวางกั้นตันทางบ่วางปล่อย ย้านได้ลักจอบหลอยจั่งสิได้พ้อหน้าน้องผู้คองท่าอยู่ท่งนา เฮ้ย เว้าเรื่องทองไขมาผู้ข้าก็อุกอังในหัวใจ คำพลอย พี่น้องเอ้ย คำพลอย อ้ายทิด อันกินแต่ยาอ้ายฝนใส่ถ้วยไว้ให้ กินได้มันก็บ่ส่วงบ่เซาดอกอ้ายทิดเอ้ย เป็นหยัง ผมนั่นป่วยทางใจซะเดียวเดียวเนี่ย ป่วยใจ ป่วยใจ ไข้ใจ คันได้พ้อหน้าน้องทองไขหล้าจั่งสิเซาซะเดียวเดียวเนี่ย โอ้ บ่ต้องกินยากะเซา ขอแต่ไปพ้อทองไข อ้ายทิดเอ้ย ทรมานหลายเด้ เว้าพื้นผมนี่ เป็นไง มื้อนี้ทองสีเผลอซะนี่ เลยสิชวนเจ้าหลอยไปหาทองไข คึดฮอดหลาย คึดฮอดหลาย ทองไข จักสิอยู่จั่งใดที่ทองไขก็ได้ น้ำแกงแฮงมา แม่นจ่มหยังกันน้อ อ้ายคำพลอยพ่อลุง เอา อีหยังหลอยหลอยไขไขซั่นเด้ ฮะ ทองสีเอ้ย อันไขมันหลาย ซื้อเนื้องัวมาไขหลายซั่นเด้ บอกไปโลด ลาวคือสิใจดีอยู่มื้อนี้ โอ้ติ โอ้ เดี๋ยวบ่ยิ้มปุ้ยๆ คือสิใจดีอยู่ คือว่าหั่นล่ะ ทองสีเอ้ย เป็นหยังอ้าย อ้ายว่าสิไปยามทองไขซะเดี๋ยวนี้ สิต้นซาดลาวน้ำแกงกำลังท่วม สังเกตสีหน้าดูนี่ เป็นไง บ่พอใจ เอา เอา แม่นหยัง อยู่กับข่อยสิไปหามันเฮ็ดหยังอีทองไข เอา ก็สิต้นซาดลาวนั่นเป็นหยัง ลาวอยู่กับลูก จักข้าวน้ำซ้ำปลาก็จักสิอยู่จั่งใดแม่นบ่อ้ายทิด ลูกก็ลูกน้อยๆ แหม จักสิกินจั่งใด น้ำแกงก็แฮงมา จักสิ หยุด กิน สต็อป your mouth แปลว่าหยัง เซาเว้าเดี๋ยวนี้ โอ้ตาย ให้มันตายคาน้ำแกงนี่เป็นหยัง อย่าให้เห็นเด้อทั้งแม่ทั้งลูกสิตีนทำมันลงน้ำแกง อ้าว เจ้าคือกันพ่อลุง เป็นหยัง กูคือหยัง มึงว่ากูคือผู้ใด ใกล้แล้ว ใกล้แล้ว โอ้ พอดีครับ โอ้ โอ้ย ฟังคำทองสีเว้า หัวใจเบาปานบักหุ่ง จนหัวหมุนควงๆ วิ่นง่วงอยู่เดินสาน ทองไขเอ๋ย ย้านอ้ายกั้นสวัสดิ์ โอ้ ดับมอดชีวัง ย้านความหวังเฮาหักมืดมัวสลัวกัน ความฝันพังเพมาง พังทลายกระจายมุ่น หัวใจแหลกเป็นจุน ยามได้ยินเขาด่าน้อง ยามได้ยินเขาด่าน้อง พอปานฟ้าผ่ากะบาลเด้น้อง นำว่าตายให้ได้เศร้าภารกิจนะนี่ มันจะได้พอ 2,000 บ่เลย ทองไขเอ๋ย แม่นได้ตายอยู่เดินบ้าน เจ้าฮู้ข่าวนำสายลม ให้ฟ้าวพาบุตราด่วนพลันไวฟ้าว ฮ้าวฟื้นมาทอนกองฟ้อนให้อ้ายแด่ อ้ายคำพลอย นับแต่มื้อสิแย่ บ่มีน้องแม่นอยู่เฮียง โอ้ย นั่นละน้อง เออ ขึ้นแฮงปานนั้นเด้ อย่าสะทุกลมหายใจเขาออกหลายอ้ายเอ้ย แฮงบ่สำบาย บ่แม่นถืกของเขาละติ ของจังใดอยู่นี่ ทองศรีเอ้ย โอ้ย เว้าเรื่องอ้ายนี่สิให้ลืมทองไขก็คือสิเป็นไปบ่ได้ดอก แต่ว่ามื้อนี้อ้ายสิไปกินหวานกินยา ทองศรีบ่ให้ไปอ้ายก็บ่ไปดอก หาทองไข เออ เว้าง่ายๆ โตไวๆ เด้ออ้าย ไปหากินหวานกินยา มันสิได้ส่วงได้เซา เบิ่งดู แฮงจ่อยแฮงตาโกน บ่เป็นตากิน ไอ้ทิศ ยาฮากไม้ อ้ายฝนใส่ถ้วยไว้แล้วเรียบร้อย เออ นำโกนไปเบิ่งนะพ่อลุง เดี๋ยวก็สิพาหลอยไปหาทองไข อีหยังเกาะ บ่เป็นหยังดอก ปลาซิวน้อยหลายๆ อยู่นาเฮาซั่นดอก โอ้ มันบ่ใกล้กันจักเม็ดเด้เดียวนี่ จังซี่ล่ะพี่น้องเอ้ย อุตส่าห์ไปแต่งไปแปลงเอาอย่างดี จะแม่นบ่ฮู้บ่คูณผัวก็ได้ สิปาถิ่มนอนจกเอาเองซะเนาะ นี่ล่ะเนาะพี่น้อง แนวฮักบ่สมหวัง ทองศรีเองก็เบิดทั้งสิจองใจผัวไว้ พอปานนอนกับขอนไม้ เช้ามื้อบ่ายมิดยิ้มซิม บ่ติ่งจักเม็ด คันสิปาละถิ่มย้านขายหน้าอีหาไข่ ทองศรียอมบ่ได้ต้องเป็นฝ่ายขัดขวาง เรื่องทั้งหลายทั้งปวงที่มันทำเอาไว้ ข้อยสิทำลายหมาง สางเอาให้จนมุน ข้อยขาดความอบอุ่น มันก็ต้องนั่งไห้นอนไข้อยู่ท่งนา ให้ลูกมันเป็นกำพร้าพ่อแม่บ่ทันตาย คือความหมายที่ฉันคิดพิจารณาแล้ว ผู้ฟังคอยตามเรื่อง ฮอยปูนแดงแต้มการ ฮอยปานดำต่อเนื่อง ติดตามเรื่อง อย่าห่วงนอนเอ่ย พี่น้องเอ่ย เว้าแล้วสิฟ้าวนำก้นไปเบิ่งผัวซะก่อน มันไปกินยาหือไปอีหยัง 2 นาที จัดให้เดี๋ยวนี้ค่ะ